자, 지금 새벽 1시 반 정도 되고 있습니다. 장작불이 요새 계속 피고 있는데요. 고구마를 제가 한번 구워 먹었습니다. 근데 이 숯불이 너무 아까운 거예요. 그러다 보니까 12시에 이렇게 나가가지고 지금, 자, 장작불에 원래, 숯불에 원래 고기가 질리잖아요. 그러다 보니까 이 등갈비를 지금 제가 사가지고 왔습니다. 지금 지금 새벽 1시 반인데 또 시내 갔다가 지금 이 불 피우냐고 또 그냥 30분 또 개를 잡았습니다. 지금 상황이. 근데 뭐 누구한테 자랑하는 것도 아니고 미친 것도 아니고 저도 살면서 처음인데 이 등갈비를 새벽 1시 반에 한번 구워 보겠습니다. 자, 시간은 걸리겠죠. 좀 시간이야. 네. 근데 뭐 시간은 그닥 그렇게 뭐 중요하지 않습니다. 자. 양멍하다 양멍해. 뜨겁다. 장갑을 다 고야지 뭐 한 번에 이거. 한 번에 다 고야지 뭐. 이거 불이 세가지고 탈 것 같은데. 하여튼 뭐 제사를 한번 다 해보겠습니다. 자, 일단은 올려놨습니다. 일단은 이 숯불이 너무 아까워가지고 불이 세니까 금방 익네. 탄다 이거. 손이 많이 가겠네 이거. 새우깡이야 이거. 손 많이 가겠어. 손이 많이 갈 것 같아요. 금방 익네 불이 세니까. 딴 거 한 거 없어요. 그냥 소금만 딱 때렸습니다. 소금만. 뜨거. 장갑을 껴야 되겠다. 장갑을. 냄새 좋다. 예측하고 요즘. 근데 진짜 오늘 고구마 딱 구워 먹었는데 진짜 막 먹고 싶은 거야 진짜. 참 그럴 때가 있구나. 그럴 때 있잖아요. 나이가 들면 안 하던 생각도 막 들고 그렇잖아요. 저는 한 20분 정도 예상했는데 이거 불이 센 관계로 금방 익혀질 것 같아. 이거 뭐 익혀질 때까지 한번 지켜보겠습니다. 한번. 소리 뭐 지글지글 소리 좋네요. 그러니까 지금 이 숯이 이대로 그냥 바로 죽였다가 나중에 다시 피우면 백탄이에요. 백탄. 혹시 백탄 아세요? 백탄이라고? 백탄? 저도 배웠는데 탄소가 하나도 없을 시 그때 생성되는 탄이 백탄이라고 하더라고요. 저도 좀 전에 오늘 배웠거든요. 근데 이게 그렇습니다. 거의 뭐 최상의 숯이죠. 참. 또 한 잔 생각은 나는데, 오늘 술 먹다 죽습니다. 죽어. 이 불이 세니까 볼 게 없네. 고기 잡내. 이 고기 잡내가 있는데
응? 이게 고기 잡내가 있어요. 근데 이 참나무 여기서 딱 익혀버리면 잡내가 다 사라진다니까요. 마법이라죠, 마법이. 마법이라 합니다, 마법이. 아무것도 않고 후춧가루도 안 뿌렸어요. 그냥 딱 소금만 뿌렸어요. 소금만. 아씨, 맛있겠다 진짜. 비주얼이 아씨, 이야, 장어 진짜 옆으로 딱 그 숙이는 거 마냥. 와, 또 태우지 않고 잘 굽기만 해주면 거의 뭐 새벽 1시에 1시간 넘어 이 시간에 진짜 맛있는 고기를 먹을 것 같아요. 야, 좋네. 장갑을 꼈는데도 뜨겁네요. 와, 고기 비주얼, 야, 뭐야? 아, 좋다. 냄새 좋다. 이 불이 지금 상당히 셉니다, 지금 막. 에? 부는 거랑은 차이가 있어요. 뜨거. 감성이 있지, 감성이. 뭐 도시에서는 뭐 말도 안 되는, 말도 안 되는 짓거리를 지금 하고 있는데, 와, 좋다. 아, 이제 냄새 싹 이제 올라오네, 이제. 아, 이 등갈비를 이제 해 먹다니 참. 진작부터 해 먹고 싶었는데, 이제 냄새 싹 올라오네, 이제. 냄새 올라오네, 이제. 지금 한 새벽 한 2시 정도 가까이 되는 것 한 새벽 2시 정도 돼가고 있는 것 같은데, 저도 딱히 뭐, 저는 요즘에 쉬다 보니까 시간이 많아요. 그러다 보니까 뭐, 낮이 밤인지, 밤이 낮인지, 별로 신경을 안 쓰다 보니까, 또 내일 자면 되고. 야, 근데 잘은 안 보이는데, 냄새가 진짜 비주얼은, 와, 참. 역시 잡내 하나도 안 나. 이거 봐, 내릴 줄 알았어. 잡내 진짜 하나도 안 나요, 진짜. 딱 소금밖에 간 안 했는데, 참나무 딱 향이 배니까 고기 잡내가 지금 하나도 없어요, 지금. 야, 난 한 20분 정도 예상을 했는데, 딱 10분이면은 다 고지겠네. 네, 참. 익어가는 소리, 냄새. 아유, 야, 진짜 고기 잘 굽는다. 응? 뭐 양념자가 다 필요 없습니다, 그냥. 응? 소금만 지금 딱 때려가지고서 지금 하고 있는데, 응? 살아있다, 살아있어, 진짜. 그렇지, 역시 숯불엔, 고기지. 침 넘어가네. 고기도 이 정도면 지금 잘 굽고 있습니다. 지금 타지 않게.